อ้าว สวัสดีครับ มื้อนี้ก็มาอยู่กับผมนะครับ แก้วแก้วเซอร์วิสอีกคือเก่านะครับ มื้อนี้เรามาอยู่กับรถไถอิเซกินะครับ NT นะครับ 540 นะครับ หรือว่า 40 แรงม้านะครับ ตัวนี้ ลูกค้าแจ้งเปลี่ยนซีลนะครับ เพลาตั้งเพลานอนเลยนะครับ ตัวนี้ เปลี่ยนจัดเต็มเลยนะครับผม ว่าสารคนหนึ่งว่าเอาเปลี่ยนทีเดียวมันจบเลยพ่อว่าซั่น จัดไปนะครับ ลูกปงลูกปืนตัวใดหลวมเปลี่ยนใหม่เบิด ตัวนี้สร้างคนหนึ่งเพิ่นใส่ชุดเพลาตั้งเข้าไปแล้วนะครับ เหลือเพลานอนนะครับ เพิ่นกำลังล้างอะไหล่นะครับผม นี่นะครับ กำลังตรวจเช็คล้างอะไหล่กัน เช็คลูกปงลูกปืนนะครับ ก่อนโนสองมันเฮ็ดข้างนี้ไว้ก็ เพิ่นกำลังสิใส่นะครับ แต่เพิ่นลีลานะครับ จอมลีลานะครับ เพิ่นลีลาเพิ่นดีนะครับ นี่นะครับ เพิ่นล้างแล้วนะครับ เพิ่นก็ประกอบไปบางส่วนนะครับ เพิ่นว่าบรรยากาศร้อนๆนะครับ นี่นะครับ ก็ไปบางส่วนรอนะครับ นี่นะครับ เวลาเราถอดเปลี่ยนซีล เราก็มาเช็คตัวนี้นำเลยครับ ตัวคอม้านะครับผม ว่ามันลายบ่นะครับผม เออเนาะ ประกอบได้ตัว ประกอบได้ตัวค่ะ ต้องไว้นะครับ เราต้องตรวจเช็คตัวนี้นะครับ คันมันบ่ลาย เราก็เอาซีลเอาหยังมาสูบเบิ่ง คันบ่หลวม เราก็คือสามารถใส่ได้เลยนะครับ คันตัวนี้หลวม คันเราเปลี่ยนซีลใหม่ไป ซีลก็บ่อยู่นะครับ เราต้องตรวจเช็คดีๆนะครับ สำหรับผู้ใดสิเปลี่ยนเอง หรือว่าสิให้ช่างข้างนอกเปลี่ยนให้นะครับ ก็พิจารณาเบิ่งดีๆนะครับ อ่ะ ผู้ใดสนใจอะไหล่หรือว่าเรียกใช้บริการก็ติดต่อเข้ามานะครับ เบอร์ก็ 084 นะครับ 027 นะครับผม 1772 นะครับ เป็นเบอร์ของแก้วแก้วเซอร์วิส สวัสดีครับ